ఇండియన్ రైల్వేస్ ప్రపంచంలోనే అతిపెద్ద రైల్వే నెట్వర్క్లలో ఒకటి మరియు ఒకే ప్రభుత్వం నడుపుతున్న అతిపెద్ద నెట్వర్క్. ఇది ప్రపంచంలో 4వ అతిపెద్ద రైల్వే నెట్వర్క్. ఇండియాలో అప్రాక్సిమేట్గా 1,20,000 కిలోమీటర్ల రైల్వే ట్రాక్ అనేది ఉంది. అంటే మనం ఈ ట్రాక్తో భూమిని 3 సార్లు చుట్టి రావచ్చు. ఇండియాలో మొట్టమొదటిసారిగా 1853లో ముంబై నుండి థానే వరకు సుమారు 21 మైళ్ళ దూరం ట్రైన్ని నడిపారు. అప్పటి నుండి ఇప్పటి వరకు అంటే దాదాపు 170 సంవత్సరాలుగా ఇండియన్ రైల్వేస్ సంస్థ పనిచేస్తుంది. ఇన్ని సంవత్సరాలుగా పనిచేస్తున్న సంస్థ 2017లో మొట్టమొదటిసారి హబీబ్గంజ్ రైల్వే స్టేషన్ని ప్రైవేటీకరణ చేశారు. ఈ రైల్వే స్టేషన్ మధ్యప్రదేశ్లో ఉంది. అలాగే ఇక ముందు కూడా మొత్తం సుమారుగా 150 ట్రైన్స్ మరియు 50 రైల్వే స్టేషన్స్ ప్రైవేటైజేషన్ చేయాలన్నది గవర్నమెంట్ ఆలోచన. అసలు గవర్నమెంట్ ప్రైవేటైజేషన్ ఎందుకు చేయాలనుకుంటుంది మరియు దాని యొక్క లాభాలు అండ్ నష్టాలు ఏంటో ఈరోజు తెలుసుకుందాం. లెట్స్ బిగిన్ అవర్ ఎపిసోడ్. ఫస్ట్, ఇండియన్ గవర్నమెంట్ ఎందుకు ఈ ట్రైన్స్ని మరియు స్టేషన్స్ని ప్రైవేటైజేషన్ చేయాలని అనుకుంటుందో చూద్దాం. ఒక రిపోర్ట్ ప్రకారం నీతి ఆయోగ్ CEO అయిన అమితాబ్, రైల్వే బోర్డ్ చైర్మన్ అయిన VK యాదవ్కి ఒక లెటర్ రాశారు. దాంట్లో పీయూష్ గోయల్, ఈయన కరెంట్ రైల్వే మినిస్టర్, బన్సాల్ గ్రూప్ వారికి ప్రైవేటీకరణ బాధ్యతలు అప్పగించారు. ఈ బన్సాల్ గ్రూప్ వారు 2017 నుండి హబీబ్గంజ్ రైల్వే స్టేషన్ని రీడెవలప్ చేస్తూ వస్తున్నారు. సో ఈ 2017 నుండి ఇప్పటి వరకు వర్క్ ఎంత ప్రోగ్రెస్లో ఉందో తెలుసుకోవడానికి గోయల్ గారు ఆ స్టేషన్కి వెళ్ళారు. ఆ స్టేషన్ వర్క్ చూసి రివ్యూ చేశాక గోయల్ గారు చాలా సాటిస్ఫై అయ్యారు. అలాగే ఈ స్టేషన్ రీడెవలప్ చేసిన తర్వాత ఇది ఇంచుమించుగా ఒక ఎయిర్పోర్ట్ లాగా, దాని పక్కన మాల్స్, షాపింగ్ కాంప్లెక్స్, సినిమా హాల్స్ ఇవన్నీ ఉండడం వల్ల ప్యాసింజర్స్ అందరూ కూడా ట్రైన్ కోసం వేచి చూస్తూ క్వాలిటీ టైం స్పెండ్ చేస్తారు అని చెప్పారు. సో ఈ రకంగా హబీబ్గంజ్ రైల్వే స్టేషన్ ఒక వరల్డ్ క్లాస్ రైల్వే స్టేషన్గా మారబోతుందని మరియు ప్రపంచంలోనే ప్రఖ్యాతిగాంచిన జర్మనీస్ హైడెల్బర్గ్ రైల్వే స్టేషన్ తరహాలో ఉండబోతుందని చెప్పారు. ఒక్కసారి ఈ రైల్వే స్టేషన్ రీడెవలప్ అయ్యాక ఎలా ఉండబోతుంది అంటే, ఈ స్టేషన్ ఎంట్రన్స్లో గ్లాస్ డోమ్ ఉంటుంది అండ్ అలాగే ఈ స్టేషన్ మొత్తం కూడా LED లైటింగ్స్తో వెలుగుతుంది మరియు వేస్ట్ వాటర్ అన్నీ కూడా రీయూజ్ చేసే కెపాసిటీని ఈ స్టేషన్లో ఏర్పాటు చేశారు. ఈ స్టేషన్ బయట హోటల్స్, హాస్పిటల్స్, కన్వెన్షన్ సెంటర్స్, బస్ టెర్మినల్స్ అన్నీ డెవలప్ చేస్తారు అని చెప్పారు. సో ఈ స్టేషన్ను IRSDC అంటే ఇండియన్ రైల్వే స్టేషన్స్ డెవలప్మెంట్ కార్పొరేషన్తో పాటు బన్సాల్ గ్రూప్ అనే ప్రైవేట్ సంస్థ అభివృద్ధి చేస్తున్నాయి. ఒక ఆసక్తికరమైన విషయం ఏంటంటే PPP అంటే పబ్లిక్ ప్రైవేట్ పార్ట్నర్షిప్తో రీడెవలప్ చేసిన మొట్టమొదటి రైల్వే స్టేషన్ ఇదే అని చెప్పొచ్చు. దీనికి సుమారు 450 కోట్లు స్పెండ్ చేస్తున్నారు. సో ఈ విషయాలన్నీ కూడా అమితాబ్ గారు VK యాదవ్ గారికి చెప్పారు. అలాగే దేశంలో 50 రైల్వే స్టేషన్లు మరియు 150 ట్రైన్స్ని పబ్లిక్ ప్రైవేట్ పార్ట్నర్షిప్ బేస్లో రీడెవలప్ చేద్దాం అని చెప్పారు. దీన్ని బేస్ చేసుకొని అక్టోబర్ 4 తారీఖున ఫస్ట్ ప్రైవేట్ ట్రైన్ తేజస్ ఎక్స్ప్రెస్ని ఢిల్లీ లక్నోకి మధ్య ఇండియన్ రైల్వే సబ్సిడరీ సంస్థ అయిన IRCTC రన్ చేసింది. ఈ తేజస్ ఎక్స్ప్రెస్ గురించి IRCTC కొన్ని విషయాలు చెప్పింది. అదేంటంటే, మొదటిది వచ్చేసి ట్రైన్ ఒకవేళ 1 అవర్ ఆలస్యం అయితే IRCTC ప్యాసింజర్స్కి 100 రూపాయలు రీఫండ్ చేస్తుంది. అలాగే ఒకవేళ 2 గంటల కన్నా ఎక్కువ ఆలస్యం అయితే 250 రూపాయలు రీఫండ్ చేస్తామని చెప్పింది. నెక్స్ట్ సెకండ్ వచ్చేసి లగేజ్ పికప్ అండ్ డ్రాప్. ఉదాహరణకి మీరు ఢిల్లీ నుంచి లక్నోకి వెళ్తే మీ లగేజ్ మీ ఇంటి నుండి ఢిల్లీ స్టేషన్కి, అలాగే లక్నోలో దిగాక లక్నో స్టేషన్ నుంచి మళ్ళీ మీ ఇంటికి చేరుస్తుంది ఎట్ ఫ్రీ ఆఫ్ కాస్ట్. అంటే దీనికి డబ్బులు ఏం వసూలు చేయవు. నెక్స్ట్ థర్డ్ వన్, ఫ్రీ ఇన్సూరెన్స్. మీరు ఒకవేళ తేజస్ ఎక్స్ప్రెస్ ట్రైన్లో ట్రావెల్ చేస్తే ప్యాసింజర్స్ అందరికీ కూడా 25 లక్షల రూపాయల ఇన్సూరెన్స్ అనేది IRCTC ఫ్రీగా ప్రొవైడ్ చేస్తుంది. నెక్స్ట్ సర్వీసెస్ చూస్తే టీ అండ్ కాఫీ వెండింగ్ మెషిన్స్, అలాగే ప్యూరిఫైడ్ RO డ్రింకింగ్ వాటర్ ట్రైన్లోనే అందుబాటులో ఉంటాయి. ప్యాసింజర్స్ టికెట్స్ IRCTC లేదా మొబైల్ యాప్ ద్వారానే బుక్ చేయగలుగుతారు. ఇప్పుడు ఉన్నట్టుగా కౌంటర్ దగ్గర బుక్ చేసుకోలేరు. అలాగే దీనికి తత్కాల్ టికెట్స్ అనేవి ఏమీ ఉండవు. కాకపోతే
వీటి టికెట్ కాస్ట్ ఇంచుమించుగా ఫ్లైట్ రేట్స్కి దగ్గరగా ఉంటాయి. కానీ ఈ ట్రైన్కి సంబంధించిన మెనూ, ఫేర్స్ మరియు సర్వీసెస్ అన్నీ కూడా ఇండియన్ రైల్వేస్ చేతిలోనే ఉంటాయి. అంటే ఒకవేళ ఫేర్ ఎక్కువ అనిపించినా, సర్వీసెస్ బాగా లేకపోయినా ఐఆర్సిటీసీ పైన ఇండియన్ రైల్వేస్ యాక్షన్ తీసుకుంటుంది. సో ఇలా రకరకాల రీజన్స్ వలన గవర్నమెంట్ కొన్ని సెలెక్టెడ్ రైల్వే స్టేషన్స్ అండ్ సెలెక్టెడ్ ట్రైన్స్ని ప్రైవేటైజేషన్ చేయాలి అని అనుకుంటుంది. ఇప్పుడు ఈ ప్రైవేటైజేషన్ వల్ల ఏమేం లాభాలు ఉంటాయో చూద్దాం. ఫస్ట్ వచ్చేసి కరప్షన్ అనేది చాలా వరకు తగ్గుతుంది. ఉదాహరణకి ఒక జనరల్ ప్యాసింజర్ వచ్చి స్లీపర్ కోచ్ ఎక్కాడు అనుకుందాం. టీటీఈ వాళ్ళని టికెట్ అడిగితే ప్యాసింజర్స్ ఒరిజినల్ అమౌంట్ కాకుండా ఎంతో కొంత అమౌంట్, అంటే ఒక 100 రూపాయలు జేబులో పెడితే వారికి ఏదైనా బెర్త్ ఇస్తాడు. ఇది అనే కాదు, మామూలుగా లోకల్ ప్యాసింజర్స్ టికెట్ లేకుండా వెళ్ళి ట్రైన్ ఎక్కిన యాక్చువల్ ఫైన్ 250 రూపాయలు అయితే టీటీఈ 150 తీసుకొని చలాన్ ఇవ్వకుండా వెళ్ళిపోతాడు. సో ఈ రకంగా కరప్షన్ అనేది తగ్గుతుంది. నెక్స్ట్ వచ్చేసి కాంట్రాక్టర్స్ దగ్గర డబ్బులు వసూలు చేయడానికి కుదరదు. అంటే ఏదైనా వర్క్ చేయడానికి కాంట్రాక్టర్కి పని అప్పగిస్తే ఆ కాంట్రాక్టర్ ఎంతో కొంత పర్సంటేజ్ రూపంలో ఈ రైల్వే ఆఫీసర్స్కి పే చేయాలి. అంటే లంచం అన్నమాట. అదే ఒకవేళ ప్రైవేటైజ్ చేస్తే ఇవేమీ ఉండవు. నెక్స్ట్ మాట్లాడుకుంటే టికెట్ బుకింగ్ క్లర్క్స్. కామన్ పీపుల్ టికెట్ బుక్ చేయమని క్లర్క్స్ దగ్గరికి వెళ్తే 2 నిమిషాల్లోనే అన్నీ సోల్డ్ అయిపోయాయని అబద్ధం చెప్తారు. బట్ వీరు వేరే చాలా ఏజెంట్స్తో చేతులు కలుపుకొని ఎక్కువ డబ్బులకి టికెట్స్ అమ్ముకుంటారు. ఆ ఏజెంట్స్ మళ్ళీ ఎక్కువ మొత్తంలో ప్యాసింజర్స్ దగ్గర వసూలు చేస్తారు. ఈ రకంగా ప్యాసింజర్స్ చాలా నష్టపోతున్నారు. కొంతమంది రైల్వే ఎంప్లాయీస్ లాంగ్ పీరియడ్ నుండి లీవ్లో ఉన్న శాలరీ కరెక్ట్గా తీసుకుంటారు. సో వీరి డ్యూటీ చేయకున్నా శాలరీ మాత్రం వస్తుంది. వీటిని మనం రిస్ట్రిక్ట్ చేయవచ్చు ప్రైవేటైజేషన్ ద్వారా. ఇండియన్ రైల్వేస్ వచ్చి 170 సంవత్సరాల పైనే అయినా వరల్డ్ క్లాస్ రైల్వే సిస్టమ్కి చాలా దూరంగా ఉంది. ఇండియా ట్రైన్ మ్యాక్స్ స్పీడ్ 130 km/h అయితే వేరే కంట్రీస్ అయిన చైనాలో 500 km/h అండ్ జపాన్లో 610 kmph వేగంతో ట్రైన్ దూసుకెళ్తున్నాయి. సో ఇండియన్ రైల్వేస్ ప్రైవేటైజ్ చేస్తే అన్ని చెడు రూల్స్ తొలగిపోయి మరియు కరప్షన్ని అంతం చేస్తుంది. దానితో పాటు ట్రైన్స్ అన్నీ కూడా టైంకి వస్తాయి మరియు రెవెన్యూ బాగా ఉంటుంది. ఫ్రెండ్స్, వీటినన్నిటిని చూసినాక నా ఒపీనియన్ ఏంటి అంటే, ప్రైవేటైజేషన్ చేసే బదులు మెరుగైన సేవలు అందించడం ద్వారా రైల్వేస్ మరియు ప్యాసింజర్స్ ఇద్దరికీ కూడా ప్రాఫిట్ ఉంటుంది. దానికోసం ఇప్పుడు ఉన్న ఫేర్స్తో పాటుగా ఇంకొంచెం ఫేర్స్ పెంచి సర్వీసెస్ చాలా నీట్గా మెయింటైన్ చేయాలి. నెక్స్ట్ కోచెస్ మరియు స్టేషన్స్ని నీట్గా మెయింటైన్ చేయడం వలన మ్యాక్సిమం ప్యాసింజర్స్ అందరూ కంఫర్ట్గా ట్రైన్స్ని ప్రిఫర్ చేస్తారు. నెక్స్ట్ డిలే, అంటే టైం టు టైం ట్రైన్స్ని నడపడం ద్వారా ప్యాసింజర్స్కి నమ్మకం వస్తుంది. సో అండ్ టైంకి ఎక్కితే సో టైంకి రీచ్ అయిపోతాం మనం పక్కా అని. నెక్స్ట్ పొల్యూషన్ ఫ్రీ ఇంజన్స్, అంటే డీజిల్ ఇంజన్స్ అన్నీ తీసేసి ఎలక్ట్రిఫైడ్ ట్రాక్స్గా మార్చడం. ఇవన్నీ చేయడం వలన ఇండియన్ రైల్వేస్కి లాభాలు వస్తాయి. ఎట్ ది సేమ్ టైం ప్యాసింజర్స్ కూడా లాభం పొందుతారు. ఫ్రెండ్స్, చూసారు కదా, ఈ వీడియో మీకు నచ్చితే లైక్, కమెంట్ చేయండి. అలాగే ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేయని వాళ్ళు ఉంటే సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ, బాయ్.